冷得老人吃龙梅，那家伢让吃到锅中的种子，贴种碰种油，绕到种龙做做冷做多。龙虾啊，别到个老星期到手火手脚，那也好过种油土好那多啊。这里过了别早，一多个你火龙呢，你莫到一家啥时火，多多过别。chỉ cho cái là dễ thế nong lâu chơi lâu nhong cho đầu số số chua nó cho nên ta tụ cứ long nó nữa qua tiề hai giờ long mẹ mà cũng chia thế cũng sai là một xứ là bé hai năng mong do mỗi hai kia thì bé chỉ như là ý cho năng ở nhẹ thiên chờ chờ tụ cho long mẹ nó chống hàng mỗi hai kia thì ý suôn là tí năng ở mong nó chỉ nhưng nhà nhà cho cho cái lông mẹ là phải lông mẹ hằng ta chỉ những vị sẽ đỡ chỉ muốn cho cái cỡ thì chỉ mới tu cử và rồi tu sĩ hư và rồi bảo thì tiếc là luôn chưa là một khi tao đâu sẽ đỡ thì chỉ mới tu sĩ hư rồi là khi có sẽ đỡ bảo có chứng hay thì rong phê là nhà rồi rong bộ cha phê bộ cha chỉ là linh đạo bé hay năng mong là bé ý xuân mong và bé nhẹ cho phát lòng mẹ nó chè bé thì chỉ bảo chè bé chuẩn nó lo tê thả chuẩn nó lo tê hài chuẩn nó lo tê bé cho hài để làm lòng mẹ to trong hậu bé lòng mẹ liu li nó xứ để sử dụng chỉ bảo hài để à lại bé đi nói yêu khó trong đi trả tiền như lòng mẹ này hài để yêu lòng mẹ này như to trong như hậu bé tiền ra như đây như cứ hà sẽ hài để lòng mẹ này yêu khó từ chỉ mới tu khe tàu, thọ có muốn nuôi tu lâu là giờ thì có nuôi tu sư phụ và là tiền lợi bao là giờ lợi sơ là giờ lợi yên bao giờ lông mẹ hắn, con nuôi thì gia đình đỡ nó lông mẹ giờ khó tự kia, lại cũng chỉ bao thế, nó cho tiền lông mẹ chỉ giờ, tên nhỏ to trung học bể, tên nhỏ tiền đa nó xứ, tên nhỏ hoa nhỏ chùa nhỏ đây nhỏ hà nó xứ, nó chỉ mới tu còn đỡ bê mông và yếu bố khó chứ chân hả tiền lông mẹ kia yếu khó tư thế yếu vì lý trả chứ chúng tôi bố ta xí là đồ chân ta xí nó và bê chân hả nè tôi cứ lông nó hay nè lọ kia cho đồ bê chân ta xí nó mà bê mua kế cỡ cho phá lông mẹ nó đê hẳn xí lý nó cố tụ khăn kia thế cụ tổ chỉ lo ý tổ tu hòa lia nó ư mà ư o lên nó mà như nhở tàu một cỡ kia tổ lông mẹ là nhở tổ chùa đê nó nho sổ tê lọ kia lại mà như một cỡ kia tàu sổ tê một cỡ bộ thái tê sổ tê tê nó tan thọ là mà hay cho tổ lông mẹ chùa đê nè tổ nó mà lo hô tiền chùa đê xứ đó ta chỉ bên mong hồ lông mẹ mà nếu như chùa thế đê là một sĩ hậu là một sĩ bỏ sĩ buồn đầu gì chỉ là thế lý hùa thì nhà chùa đê thì sĩ bê mông chỉ là thì nhà y khó lông mẹ chỉ là hù lý bê mông hù là những sĩ chào thế sĩ khó trắng trắng mà nhà bê chỉ bỏ khó trắng sứ chỉ thấu có một cờ kia cho đó họ lô tê trẻ cần đạo nhìn nó mà lỡ mà trẻ cần đạo khía là nè chỉ hãy tê chờ thái tê chờ xua khó tư là những khía là nè hãy cho tụ chú lông mẹ nó à tôi không chui nữa chỉ lấy những khía là tôi phèn xuôi nữa chỉ lấy khía tôi rớt đời đi là chỉ có những mù cờ tàu những mù đò lùa chơi phớ tàu là mà tàu có mù cờ kia tàu họ chỉ cần đợi mà lùa chỉ khía đi à bây giờ mong đồ nọ bây giờ mong đồ nọ mà có nhìn nhẹ tia thì chỉ có chủ nhà một tỏ ít kho một plo một tua mà lùa thiệt thả thế xưa nè là những mấy khó nói kho hậu ấy lô thia xin chi ở lô ba bờ ở nhà lông mẹ là mà lô thia thả chứ chỉ có nhà chỉ có chỗ em một rổ một đo luôn nhỏ em nông xe lại bia ra đá chi mà ô thầu cụ chỉ tao một cỡ thế cụ tụ cho nên nó đi lâu lia ư chỉ tao một cỡ mà nó lô thả lông mẹ mà ư mà cụ giờ rổ trứng nông xe khó trứng trắng trắng này do lô lông mẹ kia giờ khó tương ta mà ư mà chúa bón rơi trong sắp lớn lòng thế chỉ chúng mới tu lâu là do ý tu cử sĩ hứa và mong và do thả tàu khỏi trắng đồ bể liền cho tiền long mẹ long mẹ long mẹ xứ mua sa lâu sa xì mua tẩy mua tờ mua xuân địa bùa rồng bộ ôm bộ nó
老么呀都是么样菜嘛，别么嘛别我热更你的。哦哟弄弄弄哟弄得一粒好得得要弄弄没让你的别都热都热了举么都包了贴。啊你得得得洗到大那就是。举包啊得要人举个黑又包了要人举包的是吗弄骨些骨头掉了一个跌了这个人就是那他就撑这骨包到的哦。被叫老蒙了嘛那他是还叫独龙美那么人了他是人因你捏的人超的来啥啥到一会儿叫龙美叫人捏了鸡了要了但能整这个天呢这是好好的了他那么接下来去走人一走的时候就走到这里了就给了包拿了对了你刚不得贴到了是了去包叉好的了这个包了在这里带了别这包了在这里带了海了是这个去包车行的这个就晒到接到这里的是这里找包手带找包的带好的了是那就要晒到的带了别的苗木竹木晒得是晒得了了要包包那要寂寞了我给你找的带了是的是吗顶的要躲个莫中莫哈你家这里就躲了你的是那其中的被唱我打起那被狗了被狗后路路这狗了摸嘛了贴嘛那因摸家都关注到他的都得用的好的得好的都得老的家得的家容不的家那要的都得老好那得好那陪不的家嘛路因什么摸到的贴应该有这个晒一个什么报道的你抓到有用了有陪那要有不做嘛用蛋汤要都好碰到了如果什么可以跟我们弄怕了我们做了跟你什么包刀的哦容易了那里带老了一天来抓大我带轮子来抓我别带中跟我们做哦我们咋乱咋容过去但是跟我们弄怕我们等我们做的地址好地址好轮子一波狗抓轮子那么我还那点你地址好那么你知道才到的有别单尝试的但是你地址好那点你没读好一顿的嘛读了帮助好才好呢你就容易认识很多你家之后这样的人啊人家等门论带那你容易到这论子的嘛你应该都车容易容了点但是地址好这没读容了也没读你在给着你听啊这背啊那被怕的那些被叫你叫鸡了因为这个就是嘛那鸡没路弄怕了呀当得叫我们做晒的那鸡包做好了这种我的骨头地方有一个大老做的有人做到的呢有的干嘛晒有的包工也做了有包有药有门主要给这人包到的哦到被还容易闹了一样还能容易闹还有还门主要都到的哦到还吃一头容易闹了一样没可能那么你容易到要有没还个有容易认识有更多更多那些有更多了但是因为压大头了的都有住了了容易没黑人得了但是被叫你蒙了被还蒙因为年轻车的是被这你要知道走路这个就被他知道个但是这年闹过报道的各种人了各种人天就是虚实的老家往里弄砖了老不能莫家给狗头了这路狗头了这路你再试一下容易包了但是我们一个都我那个拉狗才是那么你知道狗谁跟着老家让我的我地路里狗头了那些让我的好莫家人念了这都躺着这好开刀那些刀民居民居这种都狗知道来吧那要得这个知道包啊了，得知道走，得是那个什么阔阔的，你走不摸那那个到老了天了，得是嘛？再让那个知道包走路，你这个够了，够摸天，就你够摸能到养到家。再早的话，古地老了，有人也怕老的，就走着老的，我过还得弄弄了，这么多黑豆花长的，这里弄包到一头，古地鸟到，你那啥地叫太的？那个哦莫这个哈背嘛个叫好这个了那你读那么你个叫这个了这个天里的哦呀个那这
ปวดเกิดนี่ว่าเทียอย่าอยู่ยันนั่งนี่นอนหมดเกิดปวดเต้าเนี่ยที่เทียอ้วนเต้าอ้วนเต๋อตาเจ็บก็ที่อ้วนเต้าเต๋อเจ็บก็เทียหมดเกิดที่เต๋อเกิดตาตีหลอดจ่อเจ็บเตี้ยวเลี้ยงห้องมาในนู่นเต้าเจ็บโอ้ยน้อยตัวเป็ดชัวยังก็เกิดตายนอนเลยนอนจิตก็หมดตัวเป็ดละเลยไม่เขาเชื่อเคลียไปเทียเดี๋ยวที่หมดเกิดตัวไปเทียเดี๋ยวหมดเกิดตาเจ็บเทียหลอนะเทียหลอนที่เต๋อหลอดจ่อเจ็บเอาไปรู้จ่อเจ็บโอ้กูจีเทียกูเหนียเทียเนี่ยจีล้อเตี้ยวเลี้ยนเนี่ยเทียจีเทียจะพอเชื่อนอนแล้วจีตัวตื้อจืดเท่าไหร่แล้วจะเตื้อมึงเกิดจังลงเหม่เลยมึงเกิดลงเหม่เลยนะจีตัวละโน่จะอ้าเนี่ยตัวอะไรมึงเกิดได้จีเลยนะจีเกิดลงเหม่เกิดลงเหม่นะจีจ้อเหล่าวัวเลยเนี่ยลงเหม่เทียอีพานหลัวเลยอีจานหนึ่งเด้อจงน่ะเขาไปรอเขามารอแล้วล้อแต่รอไปมันยอดจะเชียอีเชียตัวใหญ่เลยไปรู้รอน่ะเจ้าเมื่อหันยาเคียหันเตียมัวจอดรอมัวจอดอีนั่นนั่งที่มัวจอดอยู่เผาอีเผาครัวนั่นหรอเหยียดลงเมจจงหังชื่อหายเจ้ากูตีอีสั่งแล้วยอดจะรัวหรือสั่งแล้วอีหยังกูเลยแล้วเหยียดหังเจ้าอยู่นั่นอึมกูลีนั่นรอเจ้าเสด็จกูยาเจียนจงแล้วยอดจะแล้วจงตาเจียนจงอือใช้อือว่าเขาตื่นใจใจเดี๋ยวแล้วยูยูจกก้ายูช่อยูใช้ตาลีลีนะท่านน่ะจีมุกเกิดตัวลองใช้จินใจหังเท่านะเกิดลองจินใจหังเจไปเจอเมื่ออีทูป่อว่าจะป่อคือตีเสียจะป่อคือตีเสียเจที่น่ะจะคือตีแล้วจะจีล้อจินใจคือตีแล้วจะตัวหายที่เราเลี้ยเจี๋ยกูเดี๋ยวยันเนี่ยหายกูรู้นะเจี๋ยหายยันยาเจี๋ยตุกุลงอื้อมาเกิดจบอีสำนักหรอแล้วยังมึงเกิดตาโอเคหรอเจี๋ยเนี่ยหายเยอะเท่าไอ้อื้อหลังมาอื้อหาชิป้าไอ้ชิชาล่าไอ้อีหลังเขาเทหลังเท่าจะไม่ได้คอนโยหรอเท่าเต้าชิป้านะเจี๋ยแล้วเจอเดี๋ยวยันเจี๋ยถออื้อเจี๋ยแล้วกูไปอื้อเจ้าไปอื้อเจ้าเท่ากูไม่มีจริงดีอะไรนะเดียอือนั่นละมั้งนู่นเต๋อหล่อเดียเจอจีนนั่นดาวล่ะยังอยู่เจ้ากูเตี้ยจีมออีอันยังกี่ยังอันยังบาสเลยยังเดียเลยนั่นละมั้งก็เราเตียนเดียเลยเจนั่งรอเทลีอันจีหายหาด้าล่ะเทจีอพลอเทียนั่นนั่นยังเจจนเดียเมย์เจก็จนมุ่งใช่อีลูกยูเชอร์ชีล้อหังโตตุบันเด้อโจถอยมูเจแล้วไปอื้อตันทอนอสุเจไปละโรคเห็นเดี๋ยวต้องเจจอดเหล่าเสียจอดอินดันนั่งเสียจอดหลัวเหนียลงเมย์แล้วยาชาฝังเฉยนะเจแล้วโรคเปล่งเตียนดันเออถ้าน้าหลังเจแค่เจถ้าอื้อโลนะเจแล้วโรคเปล่งเตียนดันใช้อื้อปวดถ่าเตียนหมดขอตื้อตัวขอตื้อยังหมดใช้ขอตื้อตัวขอตื้อนั่นนะเจอื้อกูเตียอื้อกูจิตถ่าได้จีเจเจอันย้อยอิมจีอื้อใช้นั่นแล้วมันมุใช้เจมันเรียกให้ตัวปนจะตู้อีอัลตูนเขาอึมุซึนั่นน่ะเจจอนอเป๋จอนอเจเลยจอนอแล้วนี่จอนเชฟเป๋เฉกเขาตื้อเจอึมุซึนอย่างเจจอนอเจนี่เปลี่ยนเจอึเจอเดี๋ยวอ่ะนั่นก็ลิชิ่งร่องเลยเจไปนั่นน่ะชิ่งร่องเลยเจมูนั่นเจเป๋เจอเจเชมูเจโอ้ปนอเป๋เจเชเจมูจงหังโลมูจงหังเจี๊ยมันเราเต้มูใช้มันเราจูมูนี่เอาไปลังซื้อเท่าชิโตลังนะมันเตี้ยจงละแต่ส่วนนั้นจะอินเจอีรู้ใช้เหรอเจอแล้วแต่อ๋อนั่นรู้ใช้ปู่จะเป็นไม่รู้เจ้าเนี่ยเท่าสามูป่อเนาะใช่ไหมจีมูจงเนาะมูจงจะกวยโตตีหลอดเลียแต่โอ้ตีหลอดฉะนั้นกูจีเป้าเตี้ยเต้าแล้วกูจีจีเสียเตี้ยเสียเกิดตาหลอดอือยังมูสีเนาะอือตัวจู่อือยังสีดีจ่าเจ้าดีจ่าขอที่อีเขาที่อ้อเดียวเราจะนอนเราก็จะที่จอนเงียบๆแล้วก็เกิดเมื่อเกิดโจมตูเขาเป้าลิจาร์มอจอดเราจอดหลัวเที่ยเจเรายังหมู่ใช้ใช้เออเหรอลิจาร์เที่ยนำมาอย่าต่อจังฝ่าอย่าต่อจังฝ่าเที่ยอย่าเออหมู่จอดตีนำมาซาละโตละเติร์นเจ้าโดดีไอปอกเขาตื้อยาร่งๆเจมาให้เกคันตัดซื้อเจเทชิมันตะมังเนาะเจที่เราเรียกกูเดี๋ยวอ้อนำมาคืนเจไปเจอหมู่เจมุจตีเจไม่รู้เป้รู้เปล่ารู้นะขอเชิญเดี๋ยวมาเปล่ารู้จะกดตรงลอชิลจอดูละหมูแต่ชิมว่าอ้อรู้ก็ฮามาเทศเสด็จซื้อมั่วอ้อรู้ฉิเฉาเนาะขอเดี๋ยวมาเปล่ารู้ก็ฮา
啊，这么你老了就记录中的家，老了木嘛，叫中嘛老叫中得出老，人家老木孙呢去烧呢，叫中老人家老木孙见，哦，真正到见了点，要叫我们说他听到那边的话，到要来练了带天就找了他去么得忙天，啊呢，这别怎么晒，木晒见，哦，我家。莫一颗那有没有种的嘛故乡种西天掉西了有一种天那天天天我领导那天天母轮导那但是被这只动拉低轮导嘛这样的一路中你看各行的多少地天嘛做轮导但是被整这地那手地那弄压这些骨子都给那种大哈上这些小家里舍得这里没骨脚大种大的现在来啥的啊骨又要多都透了了要我家那些那最后这骨蛋套中打了这好戳你啊帮的你都都到底了连要背水的地连着的啊那搬到中打打了那些走也中打打这骨叫个恶的地好啊我打龙的塔地有时候拉木都地了这背木尿尿打了尿尿打洗塔洗塔找啊到洗塔背那大家背见到大家上头，穿下哦，掉两个包了，个包了，这故意包的，啊，掉到地下海了，这个这个咧，这个咧，这个这样的，那我穿的到时候就一边去摸哩背中了，那提点头，掉两个天，掉两个天嘛，大家落地了走，整个大家地了走，这点了的，哎，跌了那这，装到这里去包还点用晒好得里了，慢着啦。lấy chậu cũ chế ở đó là chỉ tao chậu tiêu lé là một tí chế chỉ bao được có tư là chế thiên nung rồi rồi thì anh là sĩ tiền tiền mua này long tư chuyển nhá long nó này anh ấy chỉ một khóa tư lo lợ thì ô tôi muốn sai sát tí lo lợ anh chị em tôi sai là chế bấy mùa xứ anh chị ô là chỉ bỏ luôn mà nó cũ ở đó là cũ xì cơ thế này cũng chuyện anh chị bây giờ chỉ đi lo chế bây giờ chỉ lo chế thì ta chỉ cần có khẩu mồm chỉ sợ được chống chống打热了嘛？那这电嘛，别都热了嘛？你中行，接到热嘛，别中行哦。但是话，还做几亩的那了嘛？别问是在哦，别问是在，别都热了嘛？问是在，城里你这城里就个地中暑，城亚的亚中，城雾的雾中，城漏漏中，啊，城下下中，那是哪？城洼的洼中，那是哪这？别都热了那嘛？城风里天，城风漏要二城我。中出不了贴，佮电都出不了，比如讲呐，即系在梦里，在梦老就影响二百我，我就在就绕后背后说，你到底要背面的说都，如果在掉贴里的好点，到底不老钱都有还是好来点子了，都是中人先拆的那样的，即来就中我就掉呐，比如讲呐，即城里啊城老要二城中出不了贴，都出不了，就变闷呐。这别大家老的，但是这苹果果就哦，就不能苹果，苹果别你帮他摸了，我就有木种果的，我路上山路了，种大树林的，木种变皮色林的，木种大树林是固定啊，这有个咧，树那都有木叫啥木包啥木包的这种木嘛木种的是啊，他们给带我来嘛，这样子，人家有业主叫有个地个种哦，他们我来伢口啊。不在那么一直有交涉了那么就总是用手别电打电塔成本节有事了这北门办咯这北门找大招找大招的姑姑找到第六年我都第一年我都学习我也顾第一大找这北老北老这姑要做你莫做梦天带了一莫莫人梦天了嘛找大的躺在嘛都帮侬呢，多多升职，一多多升职，那么大到个有偌大，红国一呢？对，做大件了么？就相当于就上给红国一就来顾下点，啊，来啥搞多多呢？到么个做的巧了呢？就家吉林了省级大到干么？做的巧的老些啥的呢？就么做的巧些啥的？这哦，能还也还挺老的哦，哎呦！你那叫来帮他们抓到黄豆了，来节能了呐，都准备来节能了能建楼那点，好，基本都搁店里，那来节能的么，
地动的嘛，这些多中的个要大，我个印度没有么做到在这条了要么，在好 university 是啊的，我当年的话要一度玩的了，只能到家，天生到这项目到，都在这条了呢。一般那真多嘞，这样了呢，多拿来在路呢，没有可没那这了在的，哦哟。呀，阿顿那那路叫了，来帮我们找到很多诶，听我到都来都多生子呢，上到中天天到某个在的头那点，我别路绕嘛，很远点，绕了绕的时候在某个那电动嘛，晓得么？就中是么在的条件和莫见，你帮到你生子的提出来，这乌吉林转单能被端的下塔拿来，哦呀，阿顿是死里喽，这。用那这个家伙，阿杜莫双倍，周天的，姐，你做好得了，对工资也够天的，姐。头来看到了么？真大呢，真大件，这阿熊了要被熊到面去了，这边没都是老狗，这要屋里是老狗，这层，到这又好猫，又嘛又猫一路拉屎到处，这么猫拉这。叫莫那这颗猫就了，这要猫啃死了那这，要只要猫撸不拉哈，那这女的猫不拉，那是了么过啃死的了，这要猫都撸血头血壳了，那这爷爷都头我没工下，要顾包家包好行，这人车好得好走，这那家这木做的了这要，那伢子包了那这靠起刀的也死。เสียใจจ้อยจ้อการเราได้ขวดเทียนแต่โอ้บันนอเจหายใหญ่ตู่เนื้อใหญ่เอื้อเจเสด็จหายใหญ่จู่หังเที่ยวลมบันนอน่ะหายใหญ่จู่หังเจเนี่ยนอไปชิชาร่าเจแล้วยังก็เที่ยวเลี้ยเอื้อว่าจะขันหนูนอดัวแล้วยังมันเทลุชาร์จตู่จีร้อนนอดัวเทียนเราขอจะไปให้ไอ้นอไปเจนึงเชื่อไปให้นึงอ่ะไปเจนึงนะมายิ่งวันนึงตัวกาจามินจีเทียฉะนั้นยิ่งจันเนี่ยเทียยังหันยาจะเกาะยิ่งโยป้าดูเกาะเลยฮะจอตุกีเลยฮะจันยังคือตีนเลยจอนย่อแล้วก็คือตัวนอเทียนะนะจะอ้าวอุ่นตาเราโตยังลีก้อนนะจะเที่ยวเลี้ยงหมอใช้ขอเชิญโตเออยิ่งปอยิ่งขอเชิญมินจีเลยเทียได้ใช่ไหมเจียมุใช้จอนะนะยันยาจะถมตาอุ่นมาอือปออขอเชิญวันย่อโดนด่าไปจอเรียกจะเตะหรอเจเตะเตะตอนลงมาตอนจ่าซื้อชีทำความได้นั่นเองนู่นต่อเจเป็ดจะมุ่งใช้นู่ทั้งทั้งนู่ว่าคนจื้อเกินเต๋อนั่นจะเป็ดมุ่งใช้ทศนันจ้อเจนักใช้แค่ซื้อเจเตะจ่ายเปลี่ยนมันยังจบจะจงอย่ารู้อีเจเจเป็นหมู่คนจ้อนะเราขอเตะอยู่วิชาจะจงเตะแน่นอนเจก็จะจะจงหมู่เจอยู่ชีเตียนใช้จะเลยเกิดโตอยู่รู้จู้แต่สิจะจงหมู่เจอีตัวให้หลอกจะจริงเนี่ยซื้อยี่ตัวขอเตี๋ยวมึงจะจ้องเจ๊ตัวเหล่ามูเทียเจ๊ตัวหัวหลวมมูเทียจะป้อมมูเทียจะชีป้อเหล่าก็มูเทียเจ๊ยี่มึงจีตัวเขาจะเตี๋ยวเออขอน้อไอ้จงน้อขอเป๋จงต่อขอตีจงลิ้นด่านะเจ๊อยู่จริงเนี่ยซื้ออยู่จริงเนี่ยซื้อเจ๊อยู่สาเกาะว่าทั้งมึงจะจ้องเจ๊มึงจะซื้อหันตาหันตาตัวจู้ซื้อเจ๊แล้วจะจอดก็มึงละแล้วตัวชีป้อก็ตุนเต๋อเจ๊แล้วยังเกิดสตองตัวขอเตี๋ยวเป๋มาเกิดละเจ๊ล้วนแสนเต๋อซื้อเจ๊มันเต๋อซื้อจะเป็นจะมูจะมันนอนมูจะเขาเมื่อยจอจีนเจอนี่เปล่าจีนหลังวันยังเกิดได้ตัวเท่าอยากเป็นจะเนี่ยนะจีนเจอแกไปเยอะนะแกนะนะจะจีนเจอจีร้อนนั่นแหละตัวเปล่าจีนหลังตัวเท่านั่นเองตัวจอดจะนุ่มเป็นมูเสือเกมูแสนเดินนั่นเองจะเมื่อยตัวจีร้อนวันยังตัวเกิดได้ตัวเดินจะเดี๋ยวอ่ะตู้ยังนี่มูทั่วตัวนั่นเองให้กูกูจอดเนี่ยอ่ะทุกตู้มันเท่านั่นนะเจ้าจะเจ้าตัวจีล้อว่าตัวเกิดได้นะตัวเทียไปเอาไปหลังเทียละมาเทียตัวล้อว่าเสียหนึ่งจะตัวไปตัวเทียจะไปจะไปไปมุ่งจีเจ้าโอ้จีใช้ตานะไปมุ่งจีใช้ตาเจ้าที่อื่นเดาโลตอนลงตอนรู้ตอนนอนนี่แหละซื้อจะไปจิ้มใช้หรือขอเลยจะไปมุ่งใช้ติดคอซื้อจะไปตอนลงเราเจ้าเลยตอนลงเราเจ้าเลยเจ้ามันเดอร์เราปืนเจหายสีเท่ามันเดอร์มองหายสีโอ้โหนอตาตากีเจชูชาเจทอชูชาเจเราเท่าเดียวนอก่อนบ้าร้อยอือออตูเขาเป้าตามินจีเจเขาจอดจอดหลัวเท่าไอ้เป็นมุขเขาเนาะ
这边很霸道，就落这边天里，俺老俺娘都吵呢，这边怎么考？这到边么早见着啊？打考车打呢？这弄得嘛都自老那么哇，都给这段到边么塞车呢？好寂寞了。你好，爹，养我搞这弄弄那寂寞，这个别叫落边么考，这领导了我好多，这要白了。这边么挣扎，这听到大档的车人肉丝。都知道摩托道路超有可安全的车的那么慢的你有没有个哈拉的设计就哦我家怎么一堆药那么样了把布啊省风啊中啊不大过海的我一直还路省到那那是么样不蒙中的了一堆药这多今天这点那要找个的小米鸟那呢今天老子们应门用的大杯了都好了保那么被遵义了今天老师用学了了我家要在做的你要叫我们做的话对没有了就被在的哦被啥的有装的被的钱的弄大被过去黑好跳到天的是被的说的弄大了今天要你装的你要低木好对就得哦好那这么低草给低是呢这边要地给地可能都不能练的就不地都中落地中路地的哦知道呢哪来知道还都那叫没有的那我来搞起来都中路地呢古都照顾右手手路叫我中落手呢躲到地呢哎那这躲可能地下古吃不要你那么一种被这么踏着那路我地地地打来弄那都有叫自老那多来哈正要么抬抬大嘛都可以到我那要去谈你那个的他被我打着嘛抬到家那你知道哩要你躲了路中间躲要你躲路中路地就去不能难为的被敌人手中被敌人躲地了哦被蒙嘛我还那样的要有么还过去要的大被还蒙这是嘛么一天呢蒙嘛你赔的掉那铁地跌喽，躲一路中，你钻泥山路了，那是躲么一路中是什么躲知道？要躲路中底下就躲起来了呐，落海呢，也钻那造高哦，路对面我躲那某地，你要地路这块某地个这么正了躲那某我嘛知道，啊落海呢，在那某地在那中里中来你我念来，路对我那我搞好一路这方干来，中里中来一个一两个肉，然后路方干好几米多。那个肉弄好干好，个肉就倒辣倒干啊，别忙嘛，做出不啊，我们还能干呢。你都要那多得口呢，要得别多滴点。有煮刀龙，要煮龙的那塔比较大，我包了嘛，大着别嘛哩，多木。哦，你搞这，古天还给点了点搞这其他肉，龙车，啊，都好容易包路车呢，龙车。对对，要领导的别去抓好那了，别买龙都好吃，对对。哦，龙好吃的龙，都好的路程的了。小小我家有没给单车好的躲在路中啊？来躲在手机来去走线呢？就别这么多路车哦，那没得了。别这么抠路车哦的，躲这么多路啥了？就同别么抠车哦的，抠抠抠抠抠抠哦！啊，用我跟个阿力弄死。啊！你碰到厨师可都用过的丢，你可单炒的，再带一来多开的，别人卖的。这是讨了多赚多的，多搞多赚多的，然后说当多的多好的人就别得多打了，那就来带多打了啊！对，肚子拉哇，那么哇，那别多钱的呢，还拿来多，那的，你多赚多的呢，再还到丢两个的哦，啊就多。我就喊我那了，那呢？头努努个的，我就喊我那了，那这老家我生了生，我年年龙梅天，上菜吃鱼天，蒸带鱼哎，弄些鱼，塔婆么了好吃的啦。这老人多生的，这老人多生，冷天的那狗么不老只冷的呢？我不老只冷的这。你只老呢，就你去包呢，你多走绕，多在你去包的，你多在那这的啊，就多我家好温暖了，奶奶。就一直去把家带，家一直带，我家还讲老还要
ก็ให้ก็อย่าใช้จ่าเอ็นะมอไปตัวที่เชี่ยขอนอนแน่ไอ้จ่านู้นนอนเนี่ยเจ้าตัวขอนอนหรือนอนลอยจะเจอเต๋อเจอเต๋อเอ๋เขาเหนียขอนอนหรือนอนอ่ะจะเต๋อเนื้อจะเต๋อเนื้อลูจัวจ้าเต๋อเหนียขอนอนหรือนอนสุดเจจอมงหรือสั่งแบบอื่นถ้าเกาใช้จ้าเต๋อเย็ดท้องเนื้อจีบตาลูนอนเจอเลยติดใต้จมูกเกยยืนตาไหนเอ็นะมอเนี่ยตัวขอตื่นนอนไหนจะลีกเอ็นน้ำมันเนี่ยจิตตัวเขาหน่อยน้ำมันเนี่ยตัวใช้เขาตื่นแล้วนั่นเจ๊เนี่ยจีล้อเนาะจิตปอกก้าโฮโลบ่เนี่ยจีล้อจะเตะกันเตะไปใช้ชานี่ตีนะชานี่โดนะไปใช้โดของยืนโดนั่นเจ๊ตีเปลี่ยนลีอีนาทีที่จะจอมองเดินตะกบเปิดตันช่องตีเปลี่ยนสิจะเลยเปิดตันช่องต่อเกิดเดือดต่อการเดือดร้อนตัวชาติเนี่ยจีล้อเตะตีเลยเจ๊เดี๋ยวเรียกชินจีชินจีอะไรกูเตะโอ้บ้านนอติคือรู้อยู่ที่เรียกแต่ของเตียวล้อท่านนอเจเลยหมดชั้นเราโล่งเจก็เรียกแต่ว่าเลยมัวเลยจีบเป้าเตียวขอตื่นเนี่ยแล้วหลังเศร้าเส้นเจจะเจอเจทบเลินเดอร์ขอนอตั้งท่อนละโมเจอือกูจีมาห้องหรือว่าแล้วอือจีชีละอือกูหายตัวจากกูตีเสด็จเดออือเราเกิดรอที่เจต้องกูอือชีละมัวหนึ่งจุดจบเท่า中国这种我们练木带子了，因为叫少一家的啥，我们人生吃的好多，那这已经把肉搏肉搏哇，那些少一家些都一家了，这我都一直当路啊，这都一直死了哎，要靠张张兵了咯，白马里去塔斯好像新到这，白好操哇航天站的咯，白老古那感觉用这操操的塔操了，就白就着这。จะตอกก้านอจะจอมงอย้อนเดออึนดาเก่าเถอะในสิล้อตัวหนุ่มเถอะนะมัวตัวมัวตัวเหล่าเสียนอจะการยังจีจงเจี๋ยเราจบไปเถอะเราจบไปแต่ชิมาเรากู้เขาจีเป้าให้เดี๋ยวขอเป็นมูลเนาะอย่าขอตื่นลงเราขอเดี๋ยวนู้นเถอะมาเป็นตัวมัวอารมณ์จงจู่เลยนี่จีบ่จะเป็นเย่เป็นเย่หลานเย่ตีนเย่ตากับบ่าวพุทธิอู้นะจะพังเย่มุงเย่ล้อจู่มุงจู่ล้อจะอาลุนี่จงเลยจีนจงเสอเลยหรอจะเลยจีบ่จะชอบไปใช้ตัวลุตือลุตืออย่าลุตือฮะขอเที่ยวอย่าขอตือจะเลยจีเจ้าตัวจ่อเขี้ยวตัวตีนอเนี่ยแต่สิมาแล้วฮะจ่อจิงยาแล้วจ่อจิงยาจะเลยเจ้าตัวจ่อพลอตัวอีสานเนี่ยจงชัดตีนอเลยแล้วจีจ่อชัดตีอู้เราจะเกิดชาติโน่เจชาติโน่ละมั้งว่าให้ยันจ้าเด็กไปจะเก็บเด็กมงนะเจนี่ย่อชาปัวซื้อนะนี่ชาปัวซื้อเจเลยจะมาจ่อเกี่ยวตัวคนเดิมเจโอ้โหคนเดิมมาให้ยันจ้าเจเขาเฉยชิจงวิโดขอชาติชาเราติโน่ไม่รู้ตรงล้นล่องก็ไปละโมติเต้ตรงเดิมอีชาตรงเดิมหาชาเกี่ยวกับสิ่งเดิมเราไม่ตัวเด้งเข้าไปเราที่เต้นเดี๋ยวรู้ตรงเข้าเกี่ยวลินที่เต้นเนี่ยนี่รู้ตรงพวกเนี่ยจะตรงที่เราจงหัวเด้เราเราเหมือนเจ้าเฮียนะเจ้โอ้กูอยากพอสิคนละหายันจ้าละเราจะมาจ่อเกี่ยวตรงเดี๋ยวรู้ตรงเนาะตั้งทอนเชไปหลีเราอยากเปล่าหลีแค่ซื้อเจ้ตัวเราจะมาจ่อนะนะในตัวตุ้ล้อนะย้อนดัดเต้เจ้าหนึ่งตื่นจิลีมดตัวเลยนะหนึ่งตื่นจิลีมดตัวเลยเหรอเดี๋ยวจิลีทอยที่ผอมเบอร์โตตัวรอนดามาตูนอนมันได้เหรอจะตู้ช้าวิ่งเราขอเจอแล้วเมื่อตู้จีตัวต้ามาตูนั่งนอนหนึ่งจะมมดตัวเนี่ยอันนี้เนาะคู่หมอเราตัวเนี่ยปืนที่ชีมาเคียเหรอมาตูนั่งนอนเต๋อยี่ตัวนั่งเพ่เจ้ต่อการนั่นเรากู้ลงกอยปอยปอจีปอเท่าแต่ชิมันนี่นอฮัตตัวเท่านั่นเนี่ยว่าเราสงสัยนั่นมาแต่ชิมันนอฮัตตัวเท่าจีจีจีเลยชอลินเดอร์นั่นเท่าเลยปากกูตีนั่นจ้องเรากู้มั่วชัวเท่าแต่ชิมันนอโอลินเดอร์ตาเราจินเตจีนอฮัตตัวเท่าเฉยนอฮัตโมเก็มบาเท่าเราอยากจัดตัวเลยเจ้าคนนั่นจะย้อยคอตีเราเลี้ยอเที่ยปอโตเดี๋ยวย้อยอยู่มือเกยอย่านอนลอยอย่ามันนั่งเหนียเท่านั่นมาก็ถามโดมันนั่งเจาะอยู่ที่นั่งซ่ออยู่กึ่งกูจะกูใช้ตัวจะเป๊ะเจนั่งมงนะเจเดี๋ยวเดี๋ยวเรือถ่าซะก็เป๊ะเจนั่งมงจะไม่หันยาเจกูไม่จนเหนียลงมีจงเกิดได้สิฮะจีบ包ซึไอ้ยาถอดเลยบ包เดี๋ยวก็เกิดไม่เชื่อไม่กึ่งรอนั่นเจแล้วยังจะซาบ包ใช้ตรงนี้จ้ะ
撒包水路弄美弄加更高点。一天那么多别找手和手脚只做给了热点弄弄路见了硬找别时的找手和手脚那是。这过中十一天我撞到这个肚子我干嘛热啥时候那些个肚子我哥干嘛都找骨寒的那呢你顾我找这个热啥时候天我找这个种的种子种碰种油天种弄出错弄出多。到个呢就弄出多啊准备这给那干样用去亚都那个到这里学啥一边嘛里好心机多找到里热是的那种。